তো পানিতে কোতে যায় হো একবার হুদু লাগবে যেটা ছোট বড় আছে একটা জায়গাতে যাই কিনা আছে একবার হুদিন চাও ও ভাই ও তাত ও তো পানি তো কোতে যায় না পানি ইনু দেয় হ্যাঁ ইনু দেয় মানে ইনো থেকে কি কথা তো জায়গা দিতে মানে নাকামিস না জানে না জানি কিলে না জানে ডিমাপুর বাড়ি আছে ডিমাপুর থাকি আছে কেমন সাল বাড়া থাকি আছে গরে বই তাই জানি মনে হয় তো পানি কোত যায় আছে পানি ইনু দেয় ইনো থেকে তো কি কথা নাকামিস করবি না জানি না স্যার ইংলিশ জানে ইংলিশ না হিন্দি জানে হিন্দি আমি কালুর বাপ বলছি কালো বাপ বলছি আচ্ছা তো পানি ইতে ইমান সালবার থাকি আছে যে পানি এনে গেছে না চাই কিলে পানি এপারে থাকিলে হ্যাঁ ভালো হোক ভালো হবো হ্যাঁ পানি পানি তো খটখটি যায় না এটা আমি জানি না স্যার জান না আমি কিছু জানি না মই হুদে আছি তো পানি কোতে যায় বেশি কথা না কইবে স্যার আমি সুরা দেখছিলাম পানি নই ভালো কি কন কিছু বুঝি না হিন্দি জানতা হে হ জানতা হে আমি কিছু জানি না এই তুই কি কইছিস আপনি হিন্দি জানতা জানতা হে হ জানতা হে অল্প জানি নাই অল্প না জানে কি বেড়ে কি ভাষা মারে উল্লা উল্লা ভাষা মারে হোয়াট ইজ ইওর নেম আচ্ছা লাং লাং কি চাংলা মন কি আছে হোয়াট ইজ ইওর নেম মানে আপনি হুদিছি আপনি নেম কি আছে আঙ্গ ভাষাই আচ্ছা দাং তুই না দিছি না কথা না করে কাছে কিনে ফেকাই দেব হ্যাঁ হ্যাঁ साला की भाभी से तुम्हें हाँ কি কথা কোন क्या होता है आपको हिंदी आता है आता है तो पानी किधर जाता है हम शुरू से देखता है इन्हें थकता है कि तुम्हारा घर किधर है ओ यार इन्हें थकता है इधर में थकता है क्या? तो पानी किधर जाता है मालूम नहीं है हम शुरू से देखता है यहाँ पानी रहता थकता है घर इतना बगल में मदर होने से अरे हिंदी कहता है ना समझ लो खराता है इसको वो मार खाएगा तुम अरे हिंदी हम कहता है ना हम हिंदी मार खाएगा हिंदी कहता है तू थकता है हमें बोलता है तो मार खाएगा तुम अच्छा चलो हम जाए तू थकता है ना हम बोलता है तो हिंदी तुमको देख लेंगे भाई अरे अरे हम हिंदी कहता है तो हमें हिंदी सब जानता है सब हिंदी जानता है ओए छबिदे मियां खूनी मोराई दो ओ भाई बांग्ला सुनता है तो हम जानता है इना आता है हम मारे निके है ये কইতে তো পারি না এর কোন জায়গাতে মতাইছি নাগা ডর করে লাগা কি কাটটা মানে কি গ্যারান্টি নাই ওনা ওনা প্রত্যেকটা আছে তুই হিন্দা জানি তো কথা কই তার লগে ঠিক আছে আমি যাই ठीक से फिट ना देम तारे ओ भाई सुनो तो क्या बात हो रहा है तुम लोग का अरे हमें हिंदी कहते है ना हाँ है ना कहता है बांग्ला तो नहीं जानता है हाँ हाँ बांग्ला बुझता है हाँ लेके हम तारे कहता है ये बाला कथा कहता है हाँ हाँ लेके हम तारे बुझाता है ओ बात है क्या हम कब से बोल रहे हैं आप लोग को पानी की दाम बच्चा भी लेके और एक बार आने से तुम्हारा काट के हमें रखता यहाँ में रख देता है मुझे मन दिया बड़ा मारे से मुझे मन बाल कटा कैसे तक मुझे मारा शुरू कर से मन मैं खुली गन बाली लगाने दे तो मानो ठीक ना है मानो मन होती से कि पानी तो कोते जाए मुझे मारे से कुआ मानो तो ना नाम गया आया